హాయ్ గాయ్స్, వెల్కమ్ టు మై ఛానల్. చాలామంది వీడియోలు చూస్తున్నారు కానీ లైక్ చేయడం లేదు. లైక్ చేసిన వాళ్ళు సబ్స్క్రైబ్ చేయడం లేదు. చాలామంది నాకు కామెంట్ చేస్తున్నారు, సబ్స్క్రైబ్ చేసిన వీడియోస్ అనేవి మీరు పెట్టిన వెంటనే రావడం లేదనేసి. దానికి కారణం వచ్చి సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కనున్న ఆల్ బటన్ పైన క్లిక్ చేయండి. దాని తర్వాత మీరు వద్దన్న వస్తాయి వీడియోస్. నా వీడియో నచ్చితే లైక్ చేయండి, నచ్చకపోతే ఎందుకు నచ్చలేదు అనేసి కామెంట్లో మెన్షన్ చేయండి. మీరు కామెంట్ చేస్తే నా వీడియోలు ఏదైనా తప్పు ఉంటే సెర్చ్ చేసుకుంటాను. నెక్స్ట్ టైం వీడియోస్ క్వాలిటీగా మీకు నచ్చేటట్లు వీడియోస్ అనేవి చేస్తాను. మీరు లైక్ చేసి కామెంట్ చేయడం వల్ల నాకు చాలా మోటివేషనల్గా ఉంటుంది. దానివల్ల ఇంకొన్ని మంచి వీడియోలు చేస్తాను. ఎప్పుడు అడిగేదే లైక్ చేసి సబ్స్క్రైబ్ చేసుకొని ఆల్ బటన్ పైన క్లిక్ చేయండి.